హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. ఈరోజు నేను మీతో షేర్ చేస్తున్న టాపిక్ ఏంటంటే, రేపు మా పాప బర్త్డే అండి. నాకు చాలా చాలా స్పెషల్ ఇది. తనకి సంబంధించిన విషయాలన్నీ మీతో నేను షేర్ చేసుకోవాలనుకుంటున్నాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీరు చివరి వరకు చూడండి. ప్రతి ఆడపిల్ల తల్లి అవ్వాలనుకున్నది ఒక కళ. తల్లి అవ్వాలని ఎవరికుండదు చెప్పండి. అలాగే నేను కూడా. నాకు ఆడపిల్లలు అంటే చాలా ఇష్టం అండి. మొదట బాబు పుట్టాడు. అప్పుడు నేను అంత పెద్ద హ్యాపీగా తెలియను. మా వాళ్ళందరూ చాలా హ్యాపీగా ఉన్నారండి. ఎందుకంటే వారసుడు పుట్టాడు అని. నాకు సెకండ్ టైం ప్రెగ్నెన్సీలో చాలా ఆశలు, కోరికలు ఉన్నాయి. ఈసారి ఖచ్చితంగా నాకు పాప పుడుతుంది అని నా గట్టి నమ్మకం. అది నాకు 2008 జూలైలో నా కళ నెరవేరిందండి. చూస్తుండగానే అప్పుడే 12వ సంవత్సరంలో అడుగుపెట్టింది మా పాప. ఎందుకు ఇంత స్పెషల్గా చెప్తున్నాను అంటే, నాకు నిజంగా స్పెషలేనండి. ఎందుకంటే ప్రతి తల్లికి ఆడపిల్ల కావాలి అని కోరుకుంటుంది. ఎందుకో తెలుసా? మగపిల్లాడు పుడితే తండ్రి సంతోషిస్తాడు, అదే ఆడపిల్ల పుడితే తల్లి సంతోషిస్తుందండి. ఎందుకంటే మగపిల్లాడు పుడితే మనం పెద్దవాళ్ళు అయ్యాక మనకి అండగా ఉంటాడని. అదే ఆడపిల్ల మనం ఉన్నంత వరకు మనం ఏం పెట్టకపోయినా పర్వాలేదు, మన బాధల్ని, సంతోషాన్ని పంచుకోవడానికి ఆడపిల్ల చాలా అవసరం. కొడుకులు చూడరని కాదండి, కొడుకులతో అన్ని విషయాలు మనం షేర్ చేసుకోలేం. ఉదాహరణకి మనకి ఒంట్లో బాగాలేదనుకోండి, కొడుకు ఏం చెప్తాడు? అమ్మ ట్యాబ్లెట్ వేసుకో, జాగ్రత్తగా ఉండు అని చెప్తాడు. అదే కూతురైతే దగ్గరుండి మనకి ట్యాబ్లెట్ వేస్తుంది, అలాగే సేవ కూడా చేస్తుందండి. ఇద్దరికి ప్రేమ ఉంది, దాన్ని వ్యక్తపరచడంలోనే చాలా తేడా. అందుకే ప్రతి ఇంటికి ఆడపిల్ల ఖచ్చితంగా ఉండి తీరాలని నా ఇదండి. మరి నా పాప ఎందుకు స్పెషల్ అంటే, నిజంగా నాకు తను స్పెషలేనండి. తను నేను తల్లి కూతుళ్ళలో అస్సలు ఉండం. మంచి ఫ్రెండ్స్లా ఉంటామండి. ప్రతిదీ నాతో షేర్ చేసుకుంటుంది, అలాగే నేను కూడా. నా బాధ, సంతోషం తనతోనే పంచుకుంటాను. అసలు నేను ఈ యూట్యూబ్ స్టార్ట్ చేయడానికి తనే కారణం అండి. ఎందుకంటే నాకు హెల్త్కి సంబంధించిన విషయాలంటే చాలా ఇష్టం. నేను ఎక్కువగా హెల్త్ టాపిక్స్ చదువుతుంటాను, వాటికి సంబంధించినవి స్టడీ చేస్తుంటానండి. మా పాపకి డాక్టర్ అవ్వాలని చాలా కోరిక. తను నాకు ఒక విషయం చెప్పింది. అమ్మా, నువ్వు హెల్త్ టాపిక్స్ నీకు అంత ఇష్టం అయితే నువ్వు చేస్తున్నావు, బాగానే ఉంది. నువ్వు నీకు తెలిసింది 10 మందికి చెప్తే వాళ్ళు కూడా హెల్త్ బెనిఫిట్స్ పొందుతారు కదా అని చెప్పిందండి. ఎలా అని అడిగితే, యూట్యూబ్ ఛానల్ మంచి ప్లాట్ఫామ్ అమ్మా నీకు, చక్కగా నువ్వు అది స్టార్ట్ చేసి నీకు తెలిసినవన్నీ నువ్వు షేర్ చేయొచ్చు కదా అని చెప్పింది. నేను తన్ని ఒక డౌట్ అడిగానండి. ఎవరిప్పుడు ఈ హెల్త్ టాపిక్స్ అని చూస్తారు? అందరూ కామెడీలు, వంటలు ఎక్కువగా చూస్తారు కదా, మరి హెల్త్కి సంబంధించినవి ఎవరు చూస్తారు అని అడిగా. అప్పుడు తను నాకు చెప్పింది ఏంటో తెలుసా? అమ్మ, ప్రతి మనిషికి హెల్త్ చాలా ముఖ్యం. ఈరోజు వాళ్ళకి యూజ్ అవ్వకపోవచ్చు, రేపు వాళ్ళ ఫ్యామిలీలోనే ఎవరికో ఒకరికి ఈ అవసరం రాకపోవచ్చు, లేదా వాళ్ళకే అవసరం రావచ్చు. మనం ఆరోగ్యంగా ఉంటేనే కదా ఎంజాయ్మెంట్ అయినా, వంటల్లో టేస్ట్లైనా అని చెప్పిందండి. అది విన్నాక నాకు వచ్చిన ఆనందం మాటల్లో చెప్పలేను. ఎందుకంటే తన వయసు చిన్నది, చదువుతున్నది 8th క్లాస్ అయినా తను ఎంత బాగా ఆలోచించిందా అని. అందుకే నా కూతురు అంటే నాకు చాలా స్పెషల్ అండి. తను నాకు ఇన్స్పిరేషన్ అన్నమాట. కొత్త కొత్త విషయాలు తెలుసుకోవడంలో కూడా నాకు చాలా ఇన్స్పిరేషన్ అండి. రేపు తన 12వ పుట్టినరోజు. మీరందరూ తనకి మనస్ఫూర్తిగా ఆశీర్వదిస్తారని కోరుకుంటున్నానండి. నా ఆశీస్సులతో పాటు మీ ఆశీర్వాదాలు కూడా ఉండాలని కోరుకుంటున్నాను ఫ్రెండ్స్. ప్రతి ఇంటికి ఇలాంటి ఆడపిల్ల ఉండాలని నా యొక్క ఆశ. ఈ వీడియో మీకు నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం అస్సలు మర్చిపోకండి ఫ్రెండ్స్. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేస్తే నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్స్ రూపంలో వస్తుంది. బాయ్ అండి.